সুন্দর বিল্ডিং, সুন্দর বিল্ডিং। এবার আমাদের দিকে ছেলে তো বল। কিন্তু সুযোগ হাতছাড়া। বিপদসীমার মধ্যে আমাদের বল। আবার ইউকেএসের দখলে বল। এদিকে এরকম করে কেন? আয়ো, ওদিকে আয়ো। দুইটা কিছু দিছে। দেখলাম তোরা কিতা ওটা মশলা মারতে এনে দিন, সাদা লাইনে দিন। প্রচন্ড গতিতে খেলছে। আজকে দেখা যাবে। ওই যে আছে, আছে। আছে, আমি দেখাইয়া দেখলাম। আইয়া, ওই কাপড় লাগে দিতাম। ওই গাছটা একটু আইনি। দক্ষতা এবং শিল্প আজকে আমরা উপভোগ করতে পারছি। খেলোয়াড়দের ধন্যবাদ। সোজা গোল পারে, গোলকিপারের পায়ে। এরে বা, খানিয়া আনে, হুতা জানওয়ালা, এটাই। আর কাও, যাবে লাগবে। কাই মানতে শট নাই, না। ওই আরে, তোরা রে। খেলা দুর্দান্ত গতিতে চলছে। দেখা যাক, এই গতির অপোজিট কোন অবস্থায়, কোন ফলাফল পাবে। কোন সম্ভবত এটা দেখা যায় না, আইন দে। বল চলে আসলো, খুব সুন্দর বল। এর মধ্যে একটা গোল করে আবার কোয়ার্টার ফাইনালে আরেকটা দে। ভাই, হবে সেমিফাইনাল। ফাইনাল কিতা? ফাইনাল তো কিচ্ছু নাই। বেশি জোরে দিলা, আরো আস্তে দিতে পারে না? এ, গোলে খাইছস, খাইছস। একটু গেলে খাইলিছি তো। লাগে রে। আটটা করে নিয়ে গেছে, তবে একজনে নয়, দুইজনের মধ্যে। 5-3। তবে 5। আগামীকালকে ম্যাচ ভাই ভাই এবং পশ্চিমকালকে ভাই 1000-এর মধ্যে আসলে সমান আমন্ত্রণ রইল। সাদর আমন্ত্রণ। মনে করে কইয়া দিও, আমার মোবাইল রিসেট মারে, তার নাম্বার নাই, বুঝছো নি? ভাই ভাই পশ্চিমাঞ্চল। আরেকটা আইব। ইয়ার মনে হয় সিলেট টিম জানি। হ্যাঁ? কিতা? দুর্দান্ত খেলার, পারের না, চেষ্টা করে। তো বাটি গো। না, না, ও যে রাইটে, রাইটে খেলার যে আর কি। শেষ। দিলাস না ঘুরে। অখন ড্র একটা দিলেই তো আছিল, ড্র করিয়া এরপরে খেলা একটু বাড়াতো আছিল। বলে বউ। Plantic, plantic. হয়, হয়। হ্যাঁ, বাড়ির নেপাল টিলা। তাহলে রেফারি ঠিক আছে। এগুলো আগের ইতা না। ও তো দাদু এটা বদলাইছে। গোল বসার আগে। স্টার আউন্ডে। ও, ওটা, ওটা। লগৰ মোৰ পৰা দলি কালেং তুলি।